자, 동동평당 준비! 이야! 콕나동래 평당평당 돌을 던지자 누나벌레 돌을 던지자 해물야 퍼져라 멀린 룰 퍼져라 arch dep summon 공 silic 장난 공chief 나무를 씻는 우리 누나 우리 누나 손등을 간지러세요 자 한번 더 갑니다 자 이거 퐁당퐁당 하실 때 어르신들 하고 하실 때는 이렇게 천천히 하셔야 돼요 아시겠죠? 네 한번 더 갑니다 한 번 더 한 번 더 한 번 더 한대요? 한 번 더 간대요 여러분 퐁당퐁당 준비 시작 퐁당퐁당 돌을 던지자 누나 벌레 돌을 던지자 내 힘 부가 퍼져라 멀리 퍼져라 건너편에 앉아서 한 번 더 앉아서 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 나무를 씻는 우리 누나 손등을 간지러세요 앉아서 다음 주야